ఇంట్లో ప్రదర్శించిన కొన్ని ఒక ఆహ్, జరిగిన సంఘటనలు ఇందులో ఉంటాయి. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీగురవే నమః. నమో ఓం విష్ణుపదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామిన్యితి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర్ శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ హరే కృష్ణ హరే రామ రామ హరే రామ హరే హరే. హరే కృష్ణ. 15వ అధ్యాయంలో చైతన్య మహాప్రభు సార్వభౌమ భట్టాచార్యుల ఇంటికి వెళ్ళడం జరుగుతుంది. సో ఆ విషయాన్ని ఇక్కడ చూద్దాము. నిన్న మరి ఆ గుడి అంతా కూడా వాళ్ళు ఎలా శుభ్రపరిచారు జగన్నాథ రథయాత్రకు అన్నది చూసాము. ఆ తరువాత రథయాత్ర జరగడం, ఆ రథయాత్ర అయిన తర్వాత మరి అద్వైతాచార్యులు చైతన్య మహాప్రభువుని పూలతో పూజించడం, తిరిగి చైతన్య మహాప్రభు ఆయన్ని పూజించడం. ఇదేమిటి మరి ఆయన ఏదో భగవంతుడు అవతారం అంటున్నారు, మళ్ళీ ఆయన కూడా ఈయన్ని పూజించడం ఏమిటి అనే సందేహం కనుక వస్తే దాని అర్థం ఏమిటి అంటే ఆయన భగవంతుడిని చెప్పుకోవడంలా, ఆయన అవతరించారు. భగవంతుడు ఎప్పుడు నేను భగవంతుడిని చెప్పుకోరు. అంటే ఆయన అవతారంలో ఆయన రాధా అంశతో జన్మించారు. ఆ తత్వం తెలుసుకున్న ఆయన మాటల్ని బట్టి అర్థం చేసుకున్న భక్తులకి ఆటోమేటిక్గా అర్థం అవుతుంది ఆ భక్తి ఉన్నప్పుడు. ఆయన అవతరించి భక్తులను మళ్ళీ ఆయన కూడా ఈ రకంగా మర్యాద చేయడం అన్నమాట. మరి శుద్ధ భక్తుల్ని మనం ఎంతగానో గౌరవించాలి. వాళ్ళని భగవంతుల్లాగా, అంటే ఎంతో భగవంతుల్లాగా అంటే వాళ్ళు అంతటి భక్తులు కాబట్టి భగవంతుడు కూడా తనని కించపరిచిన దానికన్నా భక్తుల్ని కించపరిస్తే ఆయనకి నచ్చదనేది మనం కొన్ని ఎగ్జాంపుల్స్ కూడా చూసాము. నిత్యానంద ప్రభు మీద ఎవరో ఏదో అన్నప్పుడు మరి చైతన్య మహాప్రభుకి ఆగ్రహం కలగడం, అంతటి అంటే శాంతమూర్తి కూడా. సో అలా తిరిగి మళ్ళీ ఆ భక్తుణ్ణి ఆయన ఆ విధంగా సత్కరించడం అన్నమాట. సో ఆయన్ని అద్వైతాచార్యులు పూజిస్తే చైతన్య మహాప్రభు కూడా ఆయన్ని మళ్ళీ పూలతో పూజించడం. ఆ తర్వాత మరి మళ్ళీ పూలతో తర్వాత తులసి ఉన్న తులసిని ఆయనకి ఇచ్చి, ఆ పళ్ళెంలో ఉన్న తులసిని ఆయనకిచ్చి ఆయన ఈ మంత్రం చెప్పారు, యోసి సోసి నమోస్తుతే. అంటే నువ్వెవరివైనా నువ్వే నా యొక్క వందనాలు నీకు. నువ్వెవరి అంటే నువ్వు ఎవరివైనా నువ్వే అంటే ఎవరు అని కాదు, నీవు భక్తుడు కాబట్టి నువ్వెవరివైనా సరే
నీవు భక్తుడవు కాబట్టి నీకు నా వందనాలు అంటూ ఆయన ఆ మాటను చెప్పడం. ఆ తర్వాత అద్వైతాచార్యులు చైతన్య మహాప్రభుని ఇంటికి ప్రసాదం కోసం రమ్మని ఆహ్వానించారు. అప్పుడు చైతన్య మహాప్రభు ఆయన భక్తులు అందరూ కూడా నందోత్సవం అనేటటువంటి ఉత్సవాన్ని చేసుకున్నారు. ఆ ఉత్సవంలో ఈయన చిన్న గోప బాలుల్లాగా ఆయన ఆయన ఆ రకమైనటువంటి దుస్తులు ధరించి ఆ రకంగా ఆయన గోపబాలుల్లాగా వేషం వేసుకోవడం జరిగింది. ఉత్సవం అంతా చాలా అద్భుతంగా జరగడం. ఆ తర్వాత మరి వీళ్ళంతా కూడా భక్తులు అందరూ విజయదశమి కూడా అందరూ చేసుకోవడం జరిగింది. విజయదశమి అంటే మరి రామచంద్రుడు ఆ రోజే లంకా నగరాన్ని కూడా దండెత్తి జయించడం జరిగింది. ఆ విజయదశమి రోజు వీళ్ళంతా కూడా మళ్ళీ పండుగ చేసుకుని ఆ తర్వాత ఆ రోజు మరి ఈ లంకా నగరాన్ని జయించడం, అందరూ కూడా రామచంద్రుడి దగ్గరికి శ్రీరాముడికి జయం కలగడం జరిగింది. సో ఇక్కడ ఈ భక్తులందరూ కూడా రామదండు వలె, చైతన్య మహాప్రభు ఏమో హనుమంతుడి వలె వీళ్ళంతా కూడా అద్భుతమైనటువంటి ఆనందంతో మరి కీర్తనలు అవి చేసుకుంటూ ఈ పండుగలన్నీ జరుపుకున్నారు. ఆ తర్వాత భక్తులందరూ కూడా బెంగాల్ వెళ్ళవలసిందిగా ఆయన ఆదేశిస్తారు. ఈ పండుగలన్నీ అయిన తర్వాత, రథయాత్ర పండుగలు అన్నీ అయిన తర్వాత. అప్పుడు బెంగాల్ వెళ్ళండి అని నిత్యానంద ప్రభువుని, ఆయన వెంట మళ్ళీ రామదాస్ని, గదాధర పండితుణ్ణి వీళ్ళని కూడా పంపించడం జరిగింది. దేనికి పంపిస్తున్నారు? ఆయన ఇలా రకరకాల ప్రదేశాలకి ఇలాంటి ముఖ్య భక్తుల్ని మరి హరినామ సంకీర్తన ప్రచారం కోసం పంపేవారనమాట. తర్వాత చైతన్య మహాప్రభు వీళ్ళని ఇలా బెంగాల్ పంపించి ఆయన కొంత ప్రసాదం, జగన్నాథుల వారి ప్రసాదాన్ని ఒక చిన్న బట్టలో మూటగట్టి తన తల్లికి ఇవ్వవలసిందిగా శ్రీవాస్ ఠాకూర్ పండితుడితో కూడా పంపిస్తారు. ఆ తర్వాత వీళ్ళు రాఘవ పండితుడు, వాసుదేవ దత్త, మిగిలిన కులీన కదా, ఈయన గ్రామం పేరు కులీన. ఆ కులీన గ్రామ వాస్తవ్యులంతా వస్తూ ఉండేవారు రథయాత్రకు. సో వాళ్ళంతా కూడా తిరిగి వెళ్ళిపోవడానికి ప్రయాణం అయినప్పుడు వాళ్ళందరికీ ఆయన వీడ్కోలు చెప్పి మరి వాళ్ళు చేసిన సేవకు అక్కడ ఉండగా వాళ్ళందరికీ మరి కృతజ్ఞతలు చెప్పడం జరిగింది. తర్వాత ఈ రామానంద వాసు, సత్యరాజ్ ఖాన్ అనే ఇద్దరు ఆయన్ని కొన్ని ప్రశ్నలు అడుగుతారనమాట. అంటే మేము గృహస్థులము, ఏ విధంగా మేము ఈ భక్తి మార్గంలో ఉండి మమ్మల్ని కడతీర్చే మార్గం ఏమిటి అని వాళ్ళు అడిగినప్పుడు ఆయన ఏం చెప్తారంటే, గృహస్థులు అందరూ కూడా భక్తుల సేవ, వైష్ణవుల సేవ చేయడం, తరువాత భగవన్నామాన్ని జపించడం, ఇది వాళ్ళు చేయవలసింది అని చెప్పి ఆయన 2 విషయాలు చెప్తారు. అలాగే కాండా నుంచి వచ్చిన వైష్ణవులకు కూడా ఆయన అదే చెప్తారు. సార్వభౌమ భట్టాచార్యులకి, విద్యావాచస్పతి వీళ్ళందరికీ కూడా ఆ విషయమే చెప్పి చివరికి మురారి గుప్తా యొక్క భక్తిని మరి ఆయనకి రామచంద్రుడి పాదాల మీద ఉన్న భక్తిని ఆయన మెచ్చుకోవడం జరిగింది. తర్వాత వాసుదేవ దత్తల యొక్క ప్రార్థన మీదుగా ఆయన మరి కొన్ని విషయాలు చెప్పి ఇలా శ్రీకృష్ణుడు మరి అందరినీ కూడా ఉద్ధరించే దేవాది దేవుడు అని చెప్పడం జరిగింది. ఆ తర్వాత చైతన్య మహాప్రభు మరి సార్వభౌమ భట్టాచార్యుల ఇంట్లో ప్రసాదానికి వెళ్ళినప్పుడు వాళ్ళ సార్వభౌమ భట్టాచార్యుల అల్లుడు ఏ రకంగా ఆయనను గురించి కొన్ని మాటలు అన్నది, ఆ తర్వాత ఆయనకి జరిగిన అనడం, ఆ తర్వాత ఆయనకి ఒక వ్యాధి రావడం, చైతన్య మహాప్రభు ఆయన్ని కాపాడడం, ఇది ఈ అధ్యాయంలో జరిగిన విషయాలు. సో ఇవన్నీ అయిన తర్వాత సో ముఖ్య విషయం ఏమిటి అంటే ఈ పండుగలు, ఉత్సవాలు అయ్యి వీళ్ళందరినీ పంపిన తర్వాత ఈ ప్రచారానికి సార్వభౌమ భట్టాచార్యులు ఈయన్ని తన ఇంటికి వచ్చి ఒక నెల రోజులు ఉండమంటారు. నేను అన్నాళ్ళు ఉండలేని, నెల కాదు, పోనీ 15 రోజులు, పోనీ 10 రోజులు, చివరికి ఆయన ఒకరోజు ఉంటానంటే కాదు 4 రోజులు ఉండమని, చివరికి ఇదంతా అయిన తర్వాత ఆయన సరే అన్న తర్వాత భక్తుల్ని కూడా ఆయన కొంతమంది ఉండమని అడుగుతారు. మీతో పాటు ఎప్పుడు మరి స్వరూప దామోదరులు వస్తూ ఉంటారు, సో అలా కాకుండా ఇంకా మరి ఇంకా వేరే ఈ భక్తులంతా కూడా ఉన్నారు కదా,
వాళ్ళందరినీ కూడా కొంతమంది ముఖ్య భక్తులందరినీ అంటే మనం చెప్పుకున్నాం కదా, సార్వభౌమ భట్టాచార్యులు ఎప్పుడు ఇలా గొప్ప గొప్ప భక్తులందరినీ ఆయనకి ఇంటికి పిలిచి వాళ్ళకి ప్రసాదం పెట్టడం అనేది ఆయనకి మొదటి నుంచి ఉన్నటువంటి ఆహ్, ఒక అలవాటనమాట. పిలవడం ఆయనకు ఆనందం. కాబట్టి మీరు రండి అని ఆయన్ని ఆహ్వానించి, ఆ తర్వాత మరి ఇంకా 8 మంది సన్యాసులు మీతో పాటున్నారు. వాళ్ళను గూడా మరి వచ్చి ఏదైనా మా ఇంట్లో కొన్నాళ్ళు అందరూ ఒక్కసారొస్తే నేనెవరికీ సరిగ్గా మర్యాదలు చేయలేను. మీరు మీరు ముందు వచ్చి తర్వాత వాళ్ళు ఈ రకంగా వస్తే బావుంటుంది అని వాళ్ళను గూడా ఆహ్వానించినప్పుడు, సరే చివరికి వాళ్ళలో ఆ 8 మంది గూడా ఇలా కొంతమంది 2 రోజులు ఒక్కొక్క సన్యాసి ఉండేటట్లు అలా వాళ్ళు 8 మంది 2 రోజులు, చైతన్య మహాప్రభు ఒక 2, 3 రోజులు, 4 రోజులు ఉండమని ఆయన ఒప్పించడం. సో, ఇది ఇట్లా మొత్తం మీద ఒక నెల రోజుల పాటు మాకు ఈ సన్యాసులందరికీ ప్రసాదాన్ని అందించే భాగ్యం కలుగుతుంది అని ఆయన చెప్పినప్పుడు, సో, సన్యాసులు ఒప్పుకుని చైతన్య మహాప్రభు కూడా ఈ ఏర్పాటుకి ఒప్పుకున్న తర్వాత ముందు చైతన్య మహాప్రభువుని ఆహ్వానించడం జరిగింది. ఇక స్వరూప దామోదరులంటారా, ఆయన ఒక్కరేనూ వస్తారు మా దగ్గరికి. మీతో పాటు కలిసి కూడా వస్తూ ఉంటారు. ఆయన కాకుండా మిగిలిన వాళ్ళని కూడా ఆయన ఆహ్వానించడం జరిగిందనమాట. సో, వచ్చిన తర్వాత మరి ఆయన భార్య పేరు సతీరామాత. అంటే సతీ తల్లి, సతీదేవి తల్లి అని అర్థం బెంగాల్ దాని పదం పేరు. సో, ఆవిడ ఒక తల్లిలాగా చాలా అందరికీ వంటలు చేసి చాలా ఓపిక ఉన్నటువంటి స్త్రీ అని చెప్తున్నారు. సో, ఆవిడ మరి చైతన్య మహాప్రభుని నేను ఆహ్వానించాను. మరి వంటలు అవి చేయవలసిందిగా ఆవిడని ఈయన అడగడం. ఆ తర్వాత ఆయన గూడా వెళ్లి సహాయపడటం. వెంటనే వంటల్లో ఇద్దరూ కలిసి ఆవిడ మరి ఇక ఆవిడ చేసిన వంటకాలే మనకొక 10, 15 శ్లోకాల్లో వివరించారు. అన్ని రకాల వంటకాలు. అంటే వాళ్ళ ఇంట్లో వెనకాల దక్షిణం వైపు 2 గదులుండేవట. ఒకటి జగన్నాథుడికి, ఒకటి చైతన్య మహాప్రభుకి ఇచ్చేవారు ఆయనొచ్చినప్పుడు. ఆయన కోసం ఆ గది ఉంచారు. ఆ గది తలుపులు గూడా ఒకటేమో వంటగదిలోకి ఉండేవి ఒకవైపు, ఇంకొక వైపు బయటికి. సో, ఆయన ఇంట్లో నుంచి కూడా వెళ్ళాల్సిన అవసరం లేకుండా ఆయన డైరెక్ట్‌గా ఆ రూమ్‌లోకి వెళ్ళేటట్లుగా. అలాంటి ఏర్పాటు ఆయనకి చేసి, ఆయనకి ఆ రూము ఆయనకని వాళ్ళకి పెట్టడం జరిగింది. సో, ఇలా 15 శ్లోకాల వరకు 10, 15 ఆవిడ వంటకాలు అంటే భోజనం పెద్ద అరిటాకులలో వండి 6 పౌండ్ల బియ్యంతో ఆవిడ అన్నం వండడం. ఆ తర్వాత మరి పాయసాల్లాంటివి అన్నంతో, ఆ తర్వాత దొన్నెలు గూడా అరిటాకులతో చేశారట. అంటే వడ్డించే గిన్నెలు కూడా. ఇంట్లో గిన్నెలు కాకుండా అన్నీ గూడా ఇంకొకటేమో కేయ అనేటటువంటి ఒక వృక్షం యొక్క ఆకులతోను ఈ దొన్నెలు చేసి దాంట్లో మరి కూరలు ఇవన్నీ ఈ అరిటాకు చుట్టూతా పెట్టడం. అలా 10 రకాలు ఆకుకూరలు, మరి కొన్ని చారుల్లాంటివి, ఆ పులుసుల్లాంటివి, తర్వాత అంటే అదొక రకం పులుసు, ఏదో మరి నిమ్మ ఆకులతో చేస్తారట అవి. ఆ తర్వాత కొన్నేమో మరి మిరియాలతో చేసినవి, కొన్నేమో పెరుగుతో చేసినవి, మజ్జిగతో చేసినవి, కొన్నేమో పప్పుతో చేసినవి. ఆ తర్వాత మరి ఇంకా రకరకాల కూరగాయలు, ఇవన్నీ మరి పళ్ళు, కందమూలాలు, ఇంకా మళ్ళీ ఇంకా ఇంకా రకాల కొన్ని కూరగాయలు, పటోలా అంటున్నారు, మరి స్క్వాష్ అంటే మన సొర, బీర ఇటువంటివి అవ్వచ్చు, గుమ్మడికాయ, తర్వాత మరి మినపప్పుతో గారెల్లాంటివి, తర్వాత పెసరపప్పుతో కొన్ని, ఇవన్నీ గూడా అద్భుతమైన అమృత తుల్యమైనటువంటి ఆహారాన్ని తయారు చేశారు. ఇలా ఇంకా తీపి అరటి పళ్ళతో కలిపి మరి పాయసం లాంటివి, తర్వాత కొబ్బరి ఇవన్నీ వేసి వాళ్ళు బర్ఫీలు, కేక్స్ అంటే బర్ఫీస్ అని చేస్తారు కదా! ఈ బర్ఫీ లాంటివి బెంగాలీస్, నార్త్ ఇండియన్స్. సో, అది. తర్వాత ఇలా వడలు, రకరకాలు ఇంకా ఇట్లా చాలా రకాలు చేసి వాళ్ళు పెట్టడం జరిగింది. మరి నీరు కూడా 2 కుండల్లో మంచినీరు,
ఇవన్నీ తర్వాత తులసి పూలను కూడా ఆ ఆ ఆ అన్నం పైన కొన్ని పూలను వెదజల్లారు. ఇలా అన్ని జగన్నాథుడికి నైవేద్యం ఆ రకంగా పెట్టారట. అరిటాకులో ఇవన్నీ గూడా పెట్టి జగన్నాథుడికి నైవేద్యం పెట్టి నేను కూడా పండుకుంటా బేబీ తలకి వాటిని వస్తాను. అమృత గుళికలు నాన్న అని కూర్చొని చెప్పేసి రేపు ఒక స్వీట్ ఉన్నది. ఆ స్వీట్ గూడా వాళ్ళు తయారు చేయడం జరిగిందనమాట. అమృత గుళికలు అంటారు. అదేంటి అంటే అమృత గుళికలు అది బియ్యం బి తి పాయసము, బర్ఫీలు, ఈ అమృత గుళికలు ఇవన్నీ గూడా మళ్ళీ స్వీట్స్ విడిగా పెట్టారు. భోజనం ఒక పక్క, స్వీట్స్ ఒక పక్క పెట్టి నైవేద్యం జగన్నాథుడికి పెట్టారు. అన్నీ అయిన తర్వాత చైతన్య మహాప్రభు వచ్చి ఆయన మధ్యాహ్నం ఆయన పనులన్నీ ఆయన పూజలు అవి పూర్తి చేసుకుని ఆయనకు తెలుసు సార్వభౌమ భట్టాచార్యుల యొక్క హృదయం ఆయన ఎటువంటి భక్తుడు అన్నది. సో ఆయన రాగానే ఆయన పాదాలను కడిగి ఆయన రూమ్ తీసుకువెళ్ళి అక్కడ భోజనం చేయడానికి తీసుకువెళ్ళడం, అక్కడ చూసి ఈ భోజనం ఈ అద్భుతమైనటువంటి విందు ఆయన ఆశ్చర్యపోయి ఇది మామూలు వాళ్ళు అసలు 6 గంటల్లో ఇది ఎలా పూర్తి చేశారు ఇన్ని వంటలు చేయటం, ఒక 100 మంది 100 పొయ్యిల మీద చేసినా కూడా ఇంత తక్కువ వ్యవధిలో ఇన్ని చేయడం అసాధ్యం అని చెప్తూ మరి భోజనాన్ని కృష్ణుడికి నైవేద్యం పెట్టారా, ఎందుకంటే నేను తులసి పూలు చూస్తున్నాను అంటే అలా తులసి పువ్వులు పెట్టి శ్రీకృష్ణుడికి నైవేద్యం చేస్తూ ఉంటారు, అందుకని అవి చూశాను, అందుకని మీరు నైవేద్యం చేశారని అనుకుంటున్నాను, నువ్వు చాలా అదృష్టవంతుడివి, నీకు ఈ రకమైన సేవ చేసే హృదయం ఉన్నది, ఇంత అద్భుతమైన ఆహారాన్ని నువ్వు రాధాకృష్ణులకి నైవేద్యం చేశావు, నువ్వెంతో భాగ్యవంతుడివి, ఈ భోజనం కూడా ఎంతో అద్భుతంగా ఉన్నది, సో రాధాకృష్ణులు ఇది స్వీకరించినట్లుగా నాకు అనిపిస్తోంది అని చెప్పి ఆయన అనడం. ఆ తర్వాత భట్టాచార్యుల వారి భాగ్యాన్ని ఆయన పొగడడం, నీ భాగ్యాన్ని నేను ఏమని అభినందించను, నేను కూడా ఈ రాధాకృష్ణుల ప్రసాదం తీసుకునే భాగ్యాన్ని నాకు కలిగించావు మరి అని చెప్పి భగవంతుడి నైవేద్యం ఆయనకి పెట్టి ఆ తర్వాత నాకు ఇంకొక పళ్ళెంలో నాకు భోజనం పెట్టు అని చెప్పి ఆయన అడిగారు. అప్పుడు సార్వభౌమ భట్టాచార్యులు ఆయన యథావిధిగా ఎప్పుడు నమ్రతగా ఉంటూ ఉన్న భక్తుడు కాబట్టి ఇందులో నేను అతిగా చేసింది ఏమీ లేదు, మీ యొక్క అనుగ్రహంతో నేనేదో కొంత చేశాను అని చెప్పడం. మేమేమి నా భార్య నేను ఇద్దరం కూడా ఎక్కువేమీ కష్టపడలేదు అని ఆయన చెప్పడం జరిగింది. సో భోంచేయండి అని అన్నప్పుడు చైతన్య మహాప్రభు సరే ఇక అప్పుడు చాలా ఉంది ఇక్కడ ఆహారం, నేను ఇదంతా తినడం నా వల్ల కాదు, నువ్వు మరి జగన్నాథపురిలో 52 సార్లు తీసుకుంటారు మీరు, మరి ద్వారకలోనేమో 16,000 మంది మీ రాణులందరి దగ్గర మీరు తీసుకుంటున్నారు, బృందావనంలోనేమో మరి మీ తండ్రి అయిన నందమహారాజే కాకుండా ఆయన సోదరులు మీ తండ్రి గారి సోదరులు వాళ్ళందరి ఇళ్లలో కూడా మీరు వెళ్తూ తీసుకునేవారు కదా, మరి నేను ఈ మాత్రం చిన్న మీకోసం చేస్తే మీరు తీసుకోకుండా ఎలా ఉండగలరు, ఉంటే ఎలాగు అని చెప్పి మరి కాబట్టి నేను ఇచ్చిన ఈ కొద్ది ప్రసాదాన్ని నా తృప్తి కోసం మీరు స్వీకరించాలి అని ఆయన మళ్ళీ అర్థిస్తే సరే చైతన్య మహాప్రభు చిరునవ్వి సరే కూర్చుని భోజనం తీసుకోవడం చేస్తున్నప్పుడు ఆయన అల్లుడు అమోఘ అతని పేరు, ఏది ఈ సార్వభౌమ భట్టాచార్యులు అల్లుడు పేరు అమోఘుడు. ఈ అమోఘుడు వచ్చాడు, కొంచెం ఒక బ్రాహ్మణ కుటుంబం, పెద్ద కొద్దిగా ధనవంతులు మంచి పేరున్న గొప్ప బ్రాహ్మణ కుటుంబంలో ఉన్న వ్యక్తి అతను. సో అతను కొంచెం గర్వంగా అందరిలో లోపాలు వెతికే తత్వం ఉన్నవాడు అనమాట. ఆయన చైతన్య మహాప్రభు భోంచేసే దగ్గరికి రావాలని ప్రయత్నిస్తాడు కానీ ఆయన్ని ఎవరిని ఆ గదిలోకి రానివ్వరు ఆయన ప్రసాదం తీసుకుంటున్నప్పుడు. సో అక్కడ ఈ భట్టాచార్యుల వారు ఒక కర్రతో ఆ గది తలుపు దగ్గర నుంచునేవారట ఎప్పుడూను ఆయన భోంచేస్తున్నప్పుడు.
సో భట్టాచార్యులు వారు ప్రసాదం పంచి పెడుతున్నప్పుడు కొంచెం ఆయన ఏమరపాటుగా మిగిలిన వాళ్ళు అక్కడ కొంతమందికి ఏదో ఈయన ప్రసాదం ఇస్తున్నప్పుడు ఆయన చూడని సమయంలో అతను లోపలికి వెళ్ళాడు. వెళ్ళి అక్కడున్న ఈ ప్రసాదం అంతా చూసి ఇంత ప్రసాదం 10-12 మంది తినగలిగే ప్రసాదాన్ని ఒక సన్యాసికి పెడతారా? ఈ సన్యాసి ఇంత తింటున్నారు అని చెప్పి అనడం. అది చూడగానే సార్వభౌమ భట్టాచార్యులు వెంటనే ఆయన్ని ఎప్పుడైతే ఇతన్ని వెనుదిరిగి ఇట్లా వెళ్ళడం చూసి ఇలా అంటున్నాడని చూసిన వెంటనే అతను వెళ్ళిపోయాడు అనేసి ఆ మాటలు వెళ్ళిపోవడం జరిగిందట. అప్పుడు ఈ భట్టాచార్యుల వారు అల్లుడిని తరుముతూ కర్రతో మరి వెళ్ళారు వెనక, కానీ పట్టుకోలేకపోయారట. సో అప్పుడు భట్టాచార్యులు ఇక అల్లుడు పట్ల ఆయనకు విపరీతమైనటువంటి అసంతృప్తి కలిగి అల్లుడిని ఈ రకంగా చేయడం ఏమిటని ఆయన దూషణ కూడా చేయడం జరిగిందట. ఇది తరువాత ఆయన వెనక్కి తిరిగి వెళ్ళిన తర్వాత చైతన్య మహాప్రభు నవ్వుతున్నారు. ఈయన అల్లుడిని ఈ విధంగా విమర్శించడం విని చైతన్య మహాప్రభు నవ్వడం చూశారు ఈయన. ఆ తర్వాత భట్టాచార్యులు అంటే చైతన్య మహాప్రభు ఈ మాటల వల్ల మరి ఆయన గొప్ప గొప్ప భక్తులే శత్రుమిత్రులను ఒకే రకంగా చూస్తారు. ఏది మానాపమానయో అంటాం కదా, గౌరవించినా అవమానించినా ఒకే రకంగా శుద్ధ భక్తులే ఉంటారు. ఇంకా భగవద్ అవతారం అయితే ఎందుకు ఉండరు? సో అదే వాళ్ళ లక్షణం. ఎవరైనా పూజించినా, ఎవరైనా పొగిడినా, ఎవరైనా దూషించినా ఏదైనా వాళ్ళకు ఒకటే. సో మీరు ఇంత గొప్పవారు అంత గొప్పవారన్నా ఒకటే, మీరు దూషించిన ఒకటే అన్నది చూస్తాం కదా శుద్ధ భక్తుల లక్షణాలు. సో అది అందుకని ఆయన చిరునవ్వు నవ్వడం. ఈయన అల్లుడిని దూషిస్తూ ఉన్నప్పుడు ఆయన చిన్నగా నవ్వారు. ఆ తర్వాత భట్టాచార్యుల భార్య కూడా ఇదంతా విని ఆవిడకి చాలా బాధ కలిగింది. ఈ బాధ ఎంతటి బాధ కలిగిందంటే ఇది వినడానికి కూడా మనకు ఆశ్చర్యంగా ఉంటుంది. కానీ వాళ్ళ భక్తితో వాళ్ళకి ఒక్క మాటలో చెప్పాలంటే అల్లుడి పట్ల అంతటి విముఖత, అసహ్యం ఏర్పడింది వాళ్ళకి. ఇటువంటి ఇటువంటి భక్తులను, అవతారాలను అనేటటువంటి స్వభావం అతనిది. ఇతను పోతేనే నా కుమార్తెకు సుఖం అని ఆవిడ కూడా అనుకుందట. చైతన్య మహాప్రభు ఆ తర్వాత భోజనం పూర్తి చేయడం, ఇవన్నీ చేసిన తర్వాత మళ్ళీ వాళ్ళు తాంబూలం ఇవన్నీ చేతులు కడుగుకోవటానికి నీరిచ్చి తాంబూలం ఇచ్చి మరి దండ వేసి ఆయనకి చందనం అర్పించి వందనాలు అర్పించి ఇవన్నీ కూడా చేసి ఇలా చేశాడు మా అల్లుడు, చాలా పాపం చేశాడు, దయచేసి నన్ను క్షమించండి అతను చేసిన పాపానికి అని అన్నప్పుడు అమోఘ చెప్పింది కరెక్టే అని, ఆయన చెప్పింది సత్యమే అంటారు చైతన్య మహాప్రభు. కాబట్టి ఆయన ఏమీ అతను ఏదో తప్పు మాట అన్నాడని మీరు అనుకో అవసరం లేదు. ఇంకా నీ తప్పే ఉంది అందులో అని ఆయన అన్నారు. అనడం అంటే చాలా ఆహారం ఉంది ఇది అని అతను అన్నాడు, అందుకని దాంట్లో తప్పే ఉంది అని ఈయన అనడం జరిగింది. తర్వాత చైతన్య మహాప్రభు ఆయన ఇంటికి ఆయన వెళ్ళిపోవడం, సార్వభౌమ భట్టాచార్యులు సాగనంపడానికి వెంట వెళ్ళడం జరిగిందనమాట. అయితే సాగనంపి రావడానికి ఆయన కూడా వెంట వెళ్ళారు. తర్వాత మరి ఇలా మిమ్మల్ని దూషించినందుకు అతను ఒకవేళ పోతే అన్నా అతని పాపం ప్రక్షాళన అవుతుందేమో, అతనికి చావు వస్తే అన్నా అతని యొక్క పాపాలు పోతాయేమో. ఈ చేసిన దూషణకి ఇప్పుడు అతనికి ఎంతో పాపం మీ బోటి వారిని ఇలా దూషించటం అని చెప్పి నేను ఇక అతన్ని అల్లుడిగా నేను స్వీకరించలేను, అతని పేరు కూడా నేను తలుచుకోలేను. నా కూతురు కూడా సతీ మాత అంటున్నారు కదా, వాళ్ళ అమ్మాయి పేరు కూడా సతీ అనమాట. నేను మా అమ్మాయి కూడా నా కుమార్తెకు మరి ఇటువంటి భర్తతో ఉండడం తగదనే చెప్పదలుచుకున్నాను. ఎందుకంటే ఒక భర్త తప్పు మార్గంలోకి వెళ్ళినప్పుడు భార్య కూడా ఆ భర్తని సరిదిద్దుకోగలగాలి, లేదు అంటే అతన్ని ఆ బంధాన్నైనా తెంచుకోవాలి అని ఆయన అన్నారు ఆ బాధలు. కాబట్టి మరి ఇటువంటి భర్తతో ఉండడం కంటే ఆ భర్తతో లేకుండా ఉండడమే నా ఉద్దేశంలో ఉత్తమం అని నేను అనుకుంటున్నాను.
ఇటువంటి వ్యక్తిత్వం ఉండడం కన్నా అని ఆయన అనడు. ఇక ఆ తర్వాత సార్వభౌమ భట్టాచార్యులు ఆ రాత్రి అమోఘుడు వెళ్ళిపోయాడు. వెళ్ళిపోయి ఇంట్లో నుండి ఇక అంటే వీళ్ళందరూ కొంచెం ఈయన ఇలా ఉండడం ఇదంతా చూసి అతను తను చేసిన తప్పుకి ఇక వెళ్ళిపోయాడు కదా! ఈయన వెనకాల తరుముతూ వెళ్ళడం అతను వెళ్ళిపోయాడు. వెళ్ళిపోయిన తర్వాత మర్నాడు ప్రొద్దున అతనికి జబ్బు. ఆ రోజుల్లో కలరా ఉండేది కదా! కలరా వచ్చిందట. కలరా వచ్చిన తర్వాత అప్పుడు భట్టాచార్యులు ఈ విషయం విని అది భగవంతుడే నేననుకున్నది చేస్తున్నారు. మరి భగవంతుణ్ణి ఈ రకంగా అపరాధం చేసినప్పుడు ఆయన పట్ల మన కర్మకి ఆ పాపానికి ఈ రకమైనటువంటి ప్రాయశ్చిత్తం వస్తుంది అని ఆయన వేదాల్లో ఉన్న కొన్ని శ్లోకాలు కూడా దీనికి సంబంధించినవి చదవటం జరిగిందనమాట. కాబట్టి ఇక మరి ఎవరైనా ఈ రకంగా సత్పురుషులను సద్భక్తులను ఎవరైనా అవమానించినప్పుడు వాళ్ళకున్నటువంటి ధనం గాని అదృష్టం గాని సమస్తం కూడా హరించిపోతుంది అని వేదాలలో 2 శ్లోకాలు ఆయన చదవడం జరిగింది. అయితే ఆ టైంలో గోపీనాథ్ ఆచార్యులు అనే ఆయన చైతన్య మహాప్రభుని చూస్తానికి వెళ్ళి ఏం జరిగింది సార్వభౌమ భట్టాచార్యుల ఇంట్లో అని చెప్పి అడుగుతాడు. అడిగాడు ఈ విషయాలు. ఆ తర్వాత గోపీనాథ ఆచార్యులు చెప్తాడనమాట. వాళ్ళిద్దరు కూడా ఉపవాసంతో ఉన్నారు, భార్యాభర్తలు ఇద్దరు. అక్కడ ఏం జరిగింది, సార్వభౌమ భట్టాచార్యులు ఆయన భార్య ఇద్దరు భోంచేయడం లేదు. వాళ్ళ అల్లుడేమో కలరా వచ్చి చనిపోయే పరిస్థితిలో ఉన్నాడు, అతను చాలా ప్రమాదకరమైన స్థితిలో ఉన్నాడు అని చెప్పినప్పుడు చైతన్య మహాప్రభు వెంటనే వెళ్ళి అమోఘుడి దగ్గరికి వెళ్ళిపోతారు. వెళ్ళి అమోఘుడి మీద ఆయన చెయ్యి పెట్టి బ్రాహ్మణుడి యొక్క తత్వం సహజంగా చాలా శుద్ధమైన తత్వం కాబట్టి భగవంతుడు కూర్చోడానికి అర్హత ఉన్న స్థలం అది. అంత శుద్ధ తత్వం బ్రాహ్మణుడిది. నీలో మరి ఈ చండాలకు ఉండాల్సిన ఈర్ష్య అనేది ఎందుకు రానిచ్చావు? సహజంగా బ్రాహ్మణుడు అంటే అంత శుద్ధ తత్వం ఉండాలి. భగవంతుడి స్థానానికి అర్హత ఉన్న తత్వం బ్రాహ్మణుడిది. అలాంటిది నువ్వు చండాలకు ఉండేటటువంటి, అంటే ఇక్కడ పుట్టుకతో వచ్చిందని కాదు, ఆయన పుట్టుకతో బ్రాహ్మణుడే, కానీ ఇండైరెక్ట్ గా అలా చెప్తున్నాడు. నువ్వు ఆ కుటుంబంలో పుట్టి నీకు ఇటువంటి బుద్ధులేమిటి? బ్రాహ్మణుడు అంటే ఇలా ఉండాలి, అంతేగాని ఈర్ష్య ఉంది అంటే అది చండాల తత్వం అంటున్నారనమాట. కాబట్టి మరి ఇలాంటి ఈర్ష్య నీ హృదయంలో నువ్వు పెట్టుకోవడం ఏంటి? ఈ రకంగా నీ హృదయాన్ని నువ్వు మలినం చేసేసుకున్నావు, ఎంతో శుద్ధమైన హృదయాన్ని అని చెప్పి. ఏమైనా నువ్వు సార్వభౌమ భట్టాచార్యుల యొక్క అనుబంధం నీకు ఉన్నది కాబట్టి, వాళ్ళ కుమార్తెకి నువ్వు భర్తవు కాబట్టి నీ యొక్క కాలుష్యం అంతా కూడా శుభ్రపడిపోయింది, నీ కాలుష్యం అంతా కరిగిపోయింది. నీ హృదయం అంతా కూడా లో ఉన్న కాలుష్యాన్ని కరిగిపోతుంది. ఎప్పుడైతే ఆ కాలుష్యం కరిగిపోతుందో ఒకరి హృదయంలో నుంచి, వాళ్ళప్పుడు ఈ హరినామాన్ని చెప్పించగలుగుతారు అని ఆయన అన్నారనమాట. సో హరినామాన్ని మళ్ళీ మనస్ఫూర్తిగా జపించడానికి కూడా మరి ఆ కాలుష్యం అనేది లేనప్పుడు మనస్ఫూర్తిగా జపించవచ్చు అని మనకి ఇక్కడ అర్థమవుతుంది. అప్పుడు అని ఆయన అమోగా కాబట్టి లేచి హరే కృష్ణ మహామంత్రాన్ని జపించు అని చెప్పి, నువ్వు గనక అలా చేశావు అంటే తప్పకుండా శ్రీకృష్ణుడు అనుగ్రహం నీకు ఉంటుంది అని చెప్పి, అలా ఆయన యొక్క స్పర్శతో మరి ఆల్మోస్ట్ మృత్యుముఖంలో ఉన్న అమోఘుడు వెంటనే లేచి నిలబడి హరినామం జపించడం ప్రారంభించాడట. ఆ తర్వాత హరినామంలో అతను ఇక హరినామ తన్వయత్వంలో నృత్యం కూడా చేయడం ప్రారంభించాడట. అప్పుడు ఈ రకంగా ఆయన మరి అమోఘుడు కూడా ఈ ఏది భావభక్తి యొక్క చిహ్నాలన్నీ కూడా ప్రదర్శించాడు. ఏది, శరీరం వణకడం, అశ్రువులు రావడం కంటి నుంచి, విపరీతమైనటువంటి ఆనందంలో ఉండడం, తన్మయత్వంలోకి వెళ్ళిపోవడం, ఆ తర్వాత గొంతు కూడా వణకడం, ఇవన్నీ కూడా భావభక్తి లక్షణాలు అనమాట. అంటే భక్తి
తీవ్రతలో ఉన్నప్పుడు, వాళ్ళ తన్మయత్వంలో ఉన్నప్పుడు జరిగేవి. సో, ఇవన్నీ చూసి చైతన్య మహాప్రభు చిరునవ్వు నవ్వారు. అంటే అతని యొక్క భక్తిలో అతను నిమగ్నమైపోవడం, కంప్లీట్‌గా మునిగిపోవడాన్ని, తన్మయించుకోవడాన్ని చూసి ఆయన నవ్విన తర్వాత అంటే హేళనగా కాదు. అంటే ప్రసన్నంగా నవ్వినప్పుడు అమోఘుడు ఆయన పాదాల మీద పడి నన్ను క్షమించమని అడగడం. ఆ తర్వాత అతను 2 చెంపలు గూడా వేసుకుంటూ ఈ నోటితో మిమ్మల్ని దూషించాను. నన్ను క్షమించండి అని తన బుగ్గలన్నీ గూడా వాచిపోయేటట్లుగా చెంపలు వేసుకున్నాడు. ఆ తర్వాత గోపీనాథాచార్యులు ఆపడం జరిగిందనమాట. అలా వేసుకుంటూ ఉన్నప్పుడు చైతన్య మహాప్రభు అప్పుడు ఓదార్చి అమోఘుణ్ణి అతన్ని స్పృశించి, "నువ్వు నా నాకు నీ పట్ల అభిమానం ఉన్నది. నువ్వు భట్టాచార్యుల యొక్క ఆహ్, అల్లుడు కాబట్టి. భట్టాచార్యులు నాకెంతో దగ్గరైన వాడు. ఆయన ఆయనే కాదు, ఆయన యొక్క అనుయాయులే కాదు, ఆయన ఇంట్లో పనిచేసే వాళ్ళైనా, ఆయన కుక్కయినా సరే నాకు అభిమానమే. అలాంటిది స్వయంగా అల్లుడివి నీ పట్ల నాకు అభిమానం ఎందుకుండదు? కాబట్టి హరే కృష్ణ మంత్రాన్ని జపిస్తూ ఇక ముందు ముందు నువ్వు ఏ తప్పులు చేయకుండా ఇలా నువ్వు గడుపు అని చెప్పి తర్వాత సార్వభౌమ భట్టాచార్యుల ఇంటికి వెళ్ళి, అక్కడ సార్వభౌమ భట్టాచార్యులు వెంటనే ఆయన పాదాలను పట్టుకుని మళ్ళీ క్షమించమన్నప్పుడు చైతన్య మహాప్రభు ఓదారుస్తూ, "అమోఘుడెవరు? నీ అల్లుడే కదా! అతను తప్పేముంది? నువ్వు ఇలా ఉపవాసం ఉండడం ఏమిటి? నీకీ కోపం ఎందుకు? లేచి స్నానం చేసి ఒక్కసారి భగవంతుడికి నమస్కరించుకుని వెళ్ళి నీ భోజనం చెయ్యి" అని చెప్పి, "నేను నువ్వు భోంచేసే వరకు, నువ్వు ప్రసాదం తీసుకునే వరకు నేనిక్కడే ఉంటాను" అని చెప్పడం. ఆ తర్వాత భట్టాచార్యులు ఆయన పాదాలు పట్టుకుని, "నువ్వెందుకు అమోఘుడిని బ్రతికించావు? అతను పోతేనే బాగుండేది" అని అనడం. చైతన్య మహాప్రభు, "అమోఘుడు నీ కొడుకు లాంటి వాడు. నువ్వు మరి నీకే కాదు, అమోఘుడు నాకు కూడా అలాంటి వాడే. మరి ఒక తండ్రి కొడుకు యొక్క తప్పుల్ని క్షమిస్తాడు. ఆ తర్వాత సరిదిద్దుతాడు. కాబట్టి ఇప్పుడు అతను వైష్ణవుడయ్యాడు, పాపి కాదు. కాబట్టి నువ్వు గూడా అతన్ని క్షమించు" అని చెప్పి వెళ్ళి భగవంతుడి దగ్గర నువ్వు స్నానం చేసి భగవంతుడి దగ్గర దర్శనం చేసుకుని నువ్వు ప్రసాదం తీసుకో. నేను గూడా వెళ్ళి స్నానం చేసి అక్కడ గుడికి వస్తాను అని చెప్పడం జరిగింది. ఆ తర్వాత చైతన్య మహాప్రభు గోపీనాథుడితో, "నువ్విక్కడే ఉండి సార్వభౌమ భట్టాచార్యులు భోజనం అయ్యే వరకు ఉండు. ఆయన భోజనం చేసేటట్లు చూడు" అని చెప్పి ఆయన్నక్కడ ఉంచి ఆయన గుడికి వెళ్ళడం. ఆ తర్వాత సార్వభౌమ భట్టాచార్యులు మరి స్నానం చేసి భగవంతుడి దర్శనం చేసుకుని ఇంటికి వచ్చి భోజనం చేసి, ఆ తర్వాత అమోఘుడు గూడా ఇలా ఒక గొప్ప చైతన్య మహాప్రభు భక్తుడైపోయి, అతను గూడా ఎప్పుడు ప్రశాంతంగా భగవన్నామాన్ని జపిస్తూ తన్మయత్వంలో నృత్యం గూడా చేస్తూ ఉండేవాడట. ఇది మరి ఈ రకంగా చైతన్య మహాప్రభు కొన్ని అద్భుతాలు, లీలలు ఇటువంటి వాళ్ళని మార్చడం ఇవన్నీ గూడా చేశారు. ఆ తర్వాత సార్వభౌమ భట్టాచార్యుల ఇంట్లో ఆయన ప్రసాదం చెప్పినట్లుగా, ఒప్పుకున్నట్లుగా తీసుకున్నారు కొన్ని రోజులు మాత్రం. మరి ఆయన అలా అక్కడ ఉన్నప్పుడు ఎన్నో లీలలను ప్రదర్శించడం జరిగింది అని చెప్తున్నారు. అంటే ఈ రకంగా సార్వభౌమ భట్టాచార్యుల పట్ల ఆయనకున్న ప్రేమ, అభిమానం కూడా మనకి తెలుస్తుంది. అలాగే సార్వభౌముల భార్య సతీమాత అంటారు కదా! ఆవిడ కూడా మరి చైతన్య మహాప్రభు అనుగ్రహానికి పాత్రురాలయిందనమాట. సో, అలాగే అమోఘుడిని గూడా ఆయన రక్షించడం జరిగింది. అంటే సతి మరి కూతురు కూడా ఇదంతా భర్త ఆ రకంగా మారిపోవడం, మరి అది మరి ఆ అమ్మాయికి కూడా అది అనుగ్రహం లభించింది. కాబట్టి ఎవరైనా ఈ చైతన్య మహాప్రభు చేసిన ఈ లీలలన్నీ విన్నప్పుడు నమ్మకంతో, ప్రేమతో వాళ్ళు గూడా భగవంతుడి పాదాలను
పొందుతారు అని చెప్పి ఫలస్తుతి ఇలాంటి లీలలున్న చాప్టర్స్ లో ఈ ఫలస్తుతి కూడా చివరిలో చెప్పారు. సో రఘునాథ రూప గోస్వాములకు ప్రార్థిస్తూ కృష్ణదాస కవిరాజు గారు ఈ అధ్యాయాన్ని ముగించారు. హరే కృష్ణ. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః.